반갑습니다. 긍정부여 강사 투제입니다. 긍정의 장작 넣기 110일차 시작해보도록 하겠습니다. 오늘은 두려움에 대한 얘기를 해보고 싶습니다. 두려움에 대한 얘기를 하고 두려움을 극복하는 방법에 대해서 한번 말씀드리도록 하겠습니다. 인간에게는 7가지 근본적인 두려움이 있다고 합니다. 가난, 타인의 비난, 건강 악화, 사랑의 상실, 노화, 자유의 박탈, 죽음, 이렇게 7가지의 근본적인 두려움이 있다고 합니다. 그래서 이 7가지의 두려움을 우리는 안고 살아간다. 살면서 이 중에 어느 것 하나라도 피하기는 쉽지 않다라고 얘기를 합니다. 그래서 저희의 삶은 두려움의 연속이다라고 표현을 할 수 있겠죠. 그러나 제가 읽은 이제 나폴레온 힐 인생 수업에서 나폴레온 힐은 이렇게 얘기를 합니다. 두려움 역시 하나의 감정 상태에 불과하며 충분히 통제가 가능하다는 사실을 잊지 말아야 한다. 다시 한 번 더 말씀드리겠습니다. 두려움은 역시 하나의 감정 상태에 불과하며 충분히 통제가 가능하다는 사실을 잊지 말아야 한다라고 얘기를 했습니다. 그렇다면 두려움의 감정, 이 반대의 감정은 무엇일까요? 바로 용기의 감정이겠죠. 내가 할 수 있다라는 그 자신감의 그런 그 반대의 감정이 있겠죠. 그렇다면 이 용기는 어디서 나올까요? 이 자신감은 바로 믿음에서 나옵니다. 그런데 이 두려움과 믿음은 서로 공존할 수 없다고 얘기를 합니다. 두려움을 느낄 때는 자신에 대한 믿음을 가질 수가 없고요. 반대로 스스로를 믿으면 두려움은 마음속에 끼어들지 못합니다. 그러니 두려움을 극복하는 방법은 무엇일까요? 바로 믿음을 내 마음속에 단단히 붙들어 놓는 것이죠. 이 믿음을 붙들어 놓는 방법에 대해서 또 얘기를 해보고 싶습니다. 아까 얘기했듯이 믿음이 있어야지, 나에 대한 확신이 있어야지 그 두려움을 헤쳐나갈 수 있는 용기라는 감정이 생기고 자신감이라는 감정이 생깁니다. 그렇다면 이 믿음을 붙들 수 있는 방법은 바로 좋은 태도로 행동하기입니다. 행동하는 힘은 두려움을 물리칩니다. 생각만 하면요, 생각에서 머물게 됩니다. 그래서 행동이 같이 동반이 되어야 하는 거죠. 제가 항상 얘기하는 게 있잖아요. 좋은 생각과 좋은 행동은 좋은 현실을 만든다. 그런데 좋은 생각만 하고 있어서 행동을 하지 않는다면 좋은 현실을 만들어지지 않습니다. 반대로 마찬가지로 내가 좋은 행동을 한다고 해서 한다는 것들이 있겠죠. 뭐 독서라든지 운동 이런 것들이 좋은 행동에 포함이 될 수 있는데 내 감정이 부정적이고 내 생각이 부정적이라면 마찬가지로 좋은 현실은 나타나지 않습니다. 이렇듯 서로 공존을 하는 건데 아까 얘기했듯이 두려움이란 감정, 두려움이란 생각이 들었을 때 내가 행동으로써 좋은 태도라는 마음을 먹고 그래 한번 나아가보자 그냥 하는 겁니다. 그냥 하다 보면은 이 두려움이란 감정은 그래 잠깐 머물 뿐이고 용기라는 그 뜨거운 감정이 올라와서 이 두려움에 물리칠 것입니다. 이런 얘기가 있잖아요. 어두움이 있고 빛이 있다면 빛이 오면 어둠은 물러나가게 돼 있다고. 그러니까 여러분들이 여러분에 대한 믿음을 확실하게 잡으신다면요, 이 두려움이란 어둠은 물러나게 되어 있습니다. 이 믿음, 그 좋은 감정, 용기라든지 자신감 이런 것들을 얻으려면 매일매일 의식적으로 꾸준하게 좋은 태도를 가지고 삶을 살아가시길 바라겠습니다. 내가 뱉는 언어, 내가 뱉는 말들과 행동들이 결국 내 삶을 만드는 것입니다. 그러니 내가 어떤 태도를 가지고 삶을 살아갈지 오늘 이 영상을 통해서 한번 생각해 보시길 바라겠습니다. 제가 항상 얘기했듯이 제가 그걸 마지막에 이렇게 표로 만들어 드리잖아요. 내 삶에 긍정 데이터를 쌓아 나가야 됩니다. 그러다 보면은 내가 힘들고 넘어졌을 때, 힘들고 지쳤을 때도 이 긍정의 데이터가 올라오기 때문에 자연스럽게 그 상황을 극복할 수 있는, 아니면 내가 이 상황에 있어서 내가 이런 부분이 부족하구나, 오케이 다음에는 또 여유롭게 한번 해보자라는 그런 자기 객관화가 되고 부드럽게 유연하게 대처할 수 있는 능력이 커질 것입니다. 그러니 오늘 제 영상을 한번 꼭 보시고 내가 삶을 살아가는 데 있어서 어떤 태도로 삶을 살아갈지 선택
하시길 바라며 저는 오늘 또 좋은 태도로 여러분들에게 항상 좋은 생각과 좋은 행동으로 현실을 만들어가는 모습을 보여주는 투제입니다. 그럼 내일 또 좋은 영상으로 찾아뵙도록 하겠습니다. 안녕.